কিতা বে, তুমি এনে কিতার লাগি? আরে গো, খাইয়া পুরা টাল অই রে। কিতা বেটা, এই? আমার একটা ডাল নাই বে। এই, হালা, হালা, সারাটা ফালাই দিরা আমার উপরে, দে। এরে মামু। কিতা বে? তোমার গাড়ি কই? ভাইরে কইস না। এগুর লগে দেখা করিয়া খালি গেছি, আর ধরি লাইছে পুলিশে। কিতার লাগি ধরছে? মাল খাইয়া চালাইতো আর হেলমেট আছলো না রে ভাই। তোরে আগে কইছিলাম, তুই গাড়ি খাইয়া মদ চালাইস না। এটা তোরে, আচ্ছা, হেলমেট কই? আচ্ছা, বুঝলাম, গাড়ি, হেলমেট। হেলমেট ঘরো থইয়া গেছিলাম রে ভাই। তোরে আমি আগেই কইছি, তুই গাড়িটা মাথাত দিয়া হেলমেটটা চালা। ভাই। এই, হালা, হালা, কিতা অইছে? আমি তোর লগে গেছি, তোর কিতা অইছে? তুমি আগে তে আইছি নি বাদে, দা। হ্যাঁ? তুই কিতা, তোর স্কুল উস্কুল নাই নি? স্কুলে গিয়া কিতা করতাস? হ্যাঁ? কোমর। ওঠ। ওঠ, ওঠ। আমার ছাত্ররা আইছে, তুই দেখোস না নি? হ্যাঁ? তোমার ছাত্ররা আইছে। দূর, এইখান থেকে একটা গান গাইতে পারে। হালার হালা। আর এই আমার শার্ট আর ইয়া প্যান্ট তুই খুলতে না নি? আরে দোস্ত, তুমি চিন্তা করিও না, আমি বড় অই যাই, চাকরি করবো, তা তোমারে দিমু নে। এখন না একটু গরিব তুই চাকরি করবে? তুই চাকরি, তোরে চাকরি নিব নি? কোন বেটা তোরে চাকরিত নিব? আবা দাদা। সারাদিন ঘুমাস। ঘুমাইতে ঘুমাইতে হ্যাঁ, হ্যাঁ, আমার পালংগুলো নষ্ট করি লইতেছে। হালার হালা, উঠ। উঠ। আঘাত, বাথরুমে কেউ গেছে নি? বাথরুম দেখছেন? যাইতাম না নি? আমার ছাত্ররা আইছে, সালাম দে তারা। উঠ। ঘুমে না যাইছে, সালাম দেয়নি। দূর, তুমিও মিয়া, আর ভালা লাগে না। উঠ, উঠা। এই তোমার জ্বালায় দাদা, আর ভালা লাগে না। যা। কোন বাড়িতে যাইতে যা গি, যা, তোর আমার দরকার নাই, যা। আরে, আমার দরকার নাই, যা। বেটি একটা আনিলাও করো। যা। খালি বেটির দরকার লাগবো। বেটি একটা আনার খেয়াল তো তোমার, এটার লাগি আমার দরকার মিলে না। তোরা যে আমার কিচ্ছু হইতো না। হালার হালা খালি ঘুমাইতে আর খাইতে। বাহ, আমরা উস্তাদি গো ছাড়ি দিই। চল। কেনে বা? না বা উস্তাদ, আজকে 3 বছর ধরে টেকা দিলাম বা, কিচ্ছু শিখায় না। এর মাঝে বেটার নাতি গু যাওরা, আইয়া বইলা হারমোনি লইয়া টানাটানি করে, ঢুল লইয়া টানাটানি করে। এই কোনো কামে মা বাপে টেকা দিয়ে কিতা বেটার খালি পেট ভরাইবার লাগে নি? শুনো, উস্তাদজিরে কিছু বয়ান দিমু নে, আজকে কিছু করমু নে, কিছু একটা কইমু, এরপরে তার নাতিটাই কিছু বেড়াচড়া করে। না ভাই, আমি এই উস্তাদজি ধরতে তো না। আমি উস্তাদজি ছাড়ি দিমু রে বা। আজকে 3টা বছর হয়ে গেছে না। 3টা বছর হয়ে গেছে, টেকা দিলাম। উস্তাদজিরে যদি বুঝাইয়া কই, তার নাতিরে বালা কইরা ধুলাই দিব নে, ধুলাই দেওয়ার পরে কিছু ঠিক নি হয়। আর আমি তো তবলা বাজানি তাই অতটা বুঝলাম না। বুঝছি, তোমার স্বার্থ আছে, তুমি থাকো গিয়া উস্তাদি। আমি ভাই উস্তাদি ছাড়ি আরে, আরো কয় মাস দেখি আমি ছাড়তাম না, না, আমি আরো কয় মাস দেখি। তুমি থাকো। কিতা বা, চোখে দেখো না নি বা? যে জোরে ঠেলা দিছিলাম, অনে তো পড়ি গেলাম বলে। ও দেখছো নি? ও যাওরার তামশা দেখছো নি? খালি বেড়াছে, আও, আও। ও যাওরা, ও এলাকা এই গান থেকে উঠিয়া, বুঝা যায়, গাঞ্জা খাই লিছে। গাঞ্জা খাইয়া গু ঠাল হয়ে গেছে। বাবা, তোমরা কথা ঠিক কইলা, আজকে তোমরা শিখাই আলমু বালা করি। আজকে ফরতায় না নি? যাও, আজকে উস্তাদ দেখান। আজকে দিন তোমরা কিতা কম, আজকে শিখাইমু তোমরা। আসসালামু আলাইকুম উস্তাদজি। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনারা? ওয়া বারাকাতুহু। আপনার শরীর ভালা আছে তো? আলহামদুলিল্লাহ। বসো, বসো, বসো। আমি তো তোমাদের অপেক্ষায় আছি। শুরু করো। সা, স্বরলিপি। মিলাও, স্বরলিপি ধরো। স্বরলিপি মিলাও দেখি আগে। সা। হ্যাঁ। গা। মা। রে। এই মিয়া, কি? এই দাদা। মিলে না তো। এ কি নাই শুরু করছে সকাল থেকে? ও দাদা। আরে তোমরা চা চা ফালাও। হ্যাঁ? আমার কথা হুনো, ও দাদা। কই তো, আমার গলা ভাঙ্গিলাইরা। তোর লিয়া তো পারছি না। তোমার। বন্ধ করো। তোর লিয়া তো পারছি না। ও উস্তাদজি, কথা শুনুন কা। হ্যাঁ। আপনার নাতি আগে আমার ঠেলা মারি দিছিল। বুঝছেন নি? বাবা, হাছা কথা কও না কিতা? হ্যাঁ? আমারে তো ফালাই দিছলা গাতো। এখন যদি আমি দিতাম দিছো। আপনার নাতি অত বেয়াদব কেন লাগিয়া? হুনো কথা, আমার কথা বুঝো। এই, ভাই সাহেব, আপনি হুনুক, আপনি তো আসলেন। এই বাবা, এই বার ভাই সাহেবের কাছে হুনুক দাদা। আপনার অনো যে আই আমরা, আপনারটাই খুব বালা ব্যবহার ভাই, বালা সব কিছু ভাই, কিন্তু আপনার নাতি বালা বাক্কা বেড়াচেরা করে। অনো আইতে যাইতে ওই দোকান যাই অনেক। ও উস্তাদ জি, এরা কথা বাদ দাও, খাওয়ার কিচ্ছু আছে না, আমি খাইয়া দিতাম কিবা? এই, এখানে বও, এই। ও উস্তাদ জি, এখানে বও। আপনে জিগাইন। আচ্ছা, আমি ওর মনে তাইন তো আমার সিনিয়র, জিগাইন। এ কি বেয়াদবি করছে? কইরাম, কইরাম, ও বাবা, আর আমি খাইয়া দিতাম। তুই কিতা, আমি কিচ্ছু বুঝতাম না। তোর খালি কমপ্লেন করে মানুষে। ও, তাইন বেইমানি মাতরা দাদা, বিশ্বাস করো দাদা, আমি ইতা করছি না। আমার যে জোরে ঠেলা তারে বিদায় না, না, এক কাম করুকা, আমার কথা বুঝুকা। ওলে আপনার নাতি রাখবো খান্দাত, আমরা ছাড়ি দেউকা। আমরা অনেক উৎসাহ আছে। ওবা, হুনউক্কা, হুনউক্কা, আপনারা কিতা গান শিখার খেয়াল নাই নি? দাদা, এ ভাই, আমি মাতরাম, তোমার মাত আমি মাতরাম। আমি বড়দিন আগে আসলাম না, আসলা না আপনে ঘরো, বুঝছো নি? আমি আইয়া বইছি, আমার হারমোনি আই গেল আর কিচ্ছু না, টানিয়া। এটা হইল নি আপনার নাতি? ইচ্ছা তাই বেশি বা। না রে ভাই, আমি তাহলে আপনার, আমি সাইড, আপনি বিরক্ত হইন না। আচ্ছা, আচ্ছা, এটা আমি দেখলাম ভাই। আপনার আচ্ছা, আচ্ছা, যাক। দরকার, আমি দেখবো। গো, আপাতত গেছে কি, আপনি ধরো, আচ্ছা, স্যার, ধরো, দেখি, সুরটা মিলাও। আচ্ছা। কোনটা মিলাই আমরা? দেখি এখন। 8.5-এ ধরো, 8.5-এ ধরো। সা। সা। রে। রে। হয় না তো। কতদিন ধরে উস্তাদজি যে শিখাইতেছে, আমি তুই শিখতাছি। বাবা, হুনো, হুনো। স্কেল মিলাইতা পাররায় না, খালি উস্তাদের দুষ কইরায়, উস্তাদের। উস্তাদে তো তোমারে ঠিকই, মানে শিখায়। তুমি স্কেল মিলাও, স্কেল মিলাও। আমি তো বাসা থেকে গান গাইবার সুযোগ পাই না, আমি শিখতাম কেমনে? এফ ধরো, চাই, এফ ধরো, এফ ধরো, এফের লগে বারো টান। ফাত ধরো, ফাত। ফা। ফা। দেওয়া। ফা। এই, এই, তুই গেলে নি? দেখছেন নি আপনার নাতির কারবার? আগে আপনার নাতিরে ঠিক করেন, আমি নাই রে ভাই। ওকে বাক্কা বের আছে না, আরে নাইলে অন্য আনো প্রশিক্ষণের জায়গা করবা। আমরা কোচিং ছাড়ি দিব, আমরা আরেকদিন করবা এনে তো। আমরা কার্যকারী বেটার অনেক কণ্ঠ ঠিক হইছে না, আচ্ছা, একটু ধৈর্য ধরো। আমার টেকা লাগবো, এই, টেকা ভাই তো করছো নি। টেকা কিন্তু তুই আমার দিছস নি। ডেইলি ডেইলি খালি 100, 150, 200, 300 টেকা। কিতা খরচ টেকা দিনি? হুনউক্কা, আগামী সপ্তাহ থাকি আপনার ইনো ক্লাস করা হইতো না, অন্য আনো ফালাইবেন, আপনার নাতি বেড়াছেড়া করবো। বেটার স্কেল ঠিক হইছে না, ডি শার্প থাকি F sharp, sharp পাইলাম, এরপরে এফ শার্প গেলা বইছে না, আর বেটা এও দুষে। আপনার নাতির কথা কিছু আমি জানি। আপনে কিতা টেকা নষ্ট করে, কিতা লাগি আপনার কাছে নেয় জানেন নি? হ্যাঁ। আমি তো ওখানে এক ফুটি লাগে ফুটিস ফুটিস করে। বুঝলি? আচ্ছা, রাখো, আমি এতদিন আপনার নাতিরে ঠিক করুক্কা, উস্তাদ জি, বুঝলেন নি? আসসালামু আলাইকুম। আমি জানি আপনার নাতিরে আগে ঠিক করুক্কা। আচ্ছা, আপনারা কেউ বেজার হইবেন, আমি এর ব্যাপারে আমি দেখলাম আজকে। ফোনে আলাপ হইব আপনার। আজকে। ফোনে আলাপ হইব। আপনার নাতি খুঁজো, আমি সে করে বান্ধব। হ্যাঁ। আমার দুঃখ। এই, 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 কিতা বেটা? কিতা বেটা বন্ধু? তুইও বাইরে আইছিস কিতার লাগি? এসি বাদ কই গেছলি? অনে তো ঢুকি গেল তোর ভাই। ঢুকতো না বেটা। ঢুকতো না। যেমনে ঢুকবো না, এমনে ঢুকা বাইরে যাইবো না। ওই সিফাত কই গেছলি? ইনো ভাই কিতা করো? কইস না রে ভাই, আমার দাদা যেরকম, এরকম সার্কিতে ঘুরে রাখছে। হ্যাঁ। বুঝছস নি? 2 বছর গিয়া 3 বছর ভাড়া দিছে। আ, গা, গা ছাড়া অন্য কিছু শিখছে না। এইগুলো বালা টিকে কইতে পারে না। ও, বালা কথা মনে হইছে। কাইল রাইত 12টা, 12:30টার দিকে ঘুমাইছি রে ভাই, অত আরামে। আখতা উনি কি গিয়ে বেসুরা গলায় এমন এক টান দিছে গানর মধ্যে। তো শেষ, সারা রাইত আর ঘুম নাই রে ভাই। এটা কে জানে? এই টানটা কে দিছে? রে ভাই, কেউর কাছে কইস না। গো আমার দাদা। দাদাই দিছে, দাদা। বুড়া বয়স ওলা। ও, ইয়া মাবুদ, এ বেটারে মাইনষে দৌড়ে মারবো তো। দৌড়ে মারতো কিতা? আমার আজকে ঘর থাকি বার করতেছি। জানোস তুই কিতা? এবারে বিয়া একটা করার খিয়াল, গরো হারানির কথা, এক বেটি রে। ও, তাইন বুড়া বয়সে তাইন খিজালতি কররা। হ্যাঁ, ওটা শুরু করছে। ও জ্বালাত আছি রে ভাই আমি। অন কিতা করতাম, ক বন্ধু? সার্গিত দুইটা দেখছিস তুই? ও তো, এগু তবলা বাজায়, আর এগু কইলাম না, 2 বছর কি 3 বছর ফাড়া দিছে। আ, গা, গা ছাড়া হনো কিচ্ছু আর না। গান তো মনে করো দে, হারমোনিয়াম যদি যায় ডাইনে দি, গান যায় বামে দি। হ্যাঁ। তবলা তো আর একবার সাউন্ড উপরে উঠে, একবার নিচে নামে, একবার উপরে উঠে, একবার নামে। আখতা দেখা যায় বুকে ওটা করে, আর আখতা দেখা যায় বুকে দিয়ে আমার এলা সাউন্ড। দেখিস রে ভাই, খুঁজতে ভাই, আমার তো দাদা, আমি মারতে পারি না, তুমি তো গেছতে পারো না কিন্তু। না, হাজার হইলেও তো মুরব্বী মানুষ। মুরব্বী মানুষ, মুরব্বী মানুষ, ওখানে একটা বিয়া কোন বাটে করে? গানো যে টান মারে, বউ তো উঠতে বাপর বাড়ি দৌড় দিব। বউর ভিতরে যা আছে, সবকিছু বাইরে আইব। ইজ্জত শেষ। সবকিছু শেষ, দাদা। তো এটা সমাধান দিলাইস। আর কিতা করবো? আমি এখান থেকে রুম ছাড়ি দিমু। আমার আর অইতো না রে ভাই। এই রাত 12টার সময় আমার দাদা রে ভাই, আমার জীবনটা শেষ করিল এটা। আমার দাদাই আমার জীবনটা শেষ করিল এটা। এখন আমি কিতা করতাম? আর আমার কিচ্ছু করার নেই। আজকে আমিও যাইমুগি ছাড়িয়া।